아니 무슨 특수부대 출신인 줄 알았어. 특수부대 출신은 아닌데 가끔 군인이냐는 소리를 많이 들어요. 아 그러니까. 가족들이 직업 군인이긴 한데 저는 아니에요. 그래요. 네. 저거 배낭이 23kg예요. 무게가? 네. 배낭에 하루 잘 거랑 먹을 거 같은 게 다 들어있어서 좀 뭐 저 정도가 나오더라고요. 혼자 하세요? 네, 혼자. 여성분 혼자 이렇게 캠핑하시는 거 쉽지 않은데. 재밌어요. 네. Clap your hands and you feel stronger. Tomorrow you get another chance. Don't blame yourself under the circumstances. Tomorrow you'll get another chance. 전망 좋다. Take control of your feelings. You know you've been dreaming. Where are all the loving words? Where have all your sweet dreams gone? 오늘 배낭 무게 23kg. 오늘은 왜 또 많이 나왔지? 음식인가 술인가? 안녕하세요, 빅바디입니다. 여기 처음 와보는 사이트인데 가장 꼭대기 위치한 자리인데 전망이 좋고 여기가 이렇게 바로 꼭대기 산 아래 사이트를 좀 개척한 것 같은데 내려다보는 뷰도 좋고 개별 사이트여서 너무 프라이빗해요. 여기 나 혼자만 쓰는 공간. 뒤에 아무도 없고 왠지 저 산에서 고라니가 이렇게 내려올 것 같은 느낌이 들어요. 여기 뭔가 장작을 펼 수 있는 공간도 있는 것 같아. 오. 아주 빽빽하게 쌓았네요. 오늘도 버스와 지하철을 타고 캠핑을 왔는데요. 제 뚜벅이 배낭에는 어떤 물건들이 있는지 소개를 해드리도록 하겠습니다. 배낭 캠핑에 도움이 되고자 이렇게 좀 소개를 해드리는 거고, 아직도 이 구호는 굉장히 오그라들고 민망하긴 하지만 할 건 해야죠. 최고 인기 코너? 모두가 기다리던 그 코너, 빅바디 가방을 털어라. 텐트는 원티그리스의 A형 텐트를 갖고 왔어요. 저번에 썼던 부시랩의 그릴이에요. 메스킷 바람입니다. 이제 텐트 내부에 까는 매트입니다. 오늘 바람이 좀 많이 불어서 화로대에 설치할 수 있는 바람막이도 가져왔고요. 인디언 행어, 도끼, 팩인데 제가 이것만 가지고 다니고 있어요. 이게 티타늄 팩이고 소울트래커 제품이에요. 아베나키의 라이스 쿠커예요. 여기다 밥을 하면 압력이 잘 돼서 밥이 아주 맛있게 됩니다. 시트 서밋의 에어매트입니다. 부시랩의 그릴이에요. 부리로 된 그릴이고요. 오늘 화로대는 울프앤그리즐리 화로대고 이게 너무 컴팩트해서 백패킹할 땐 좋더라고요. 그라운드에 까는 좌식용 매트, 캠핑용 가죽 장갑, 침낭은 패더다운의 800입니다. 식기류로 튜멘 티타늄 시에라랑 컵이 있습니다. 텐트를 잘못 갖고 왔어요. 당황스럽네요. 원티그리스가 집에 이게 색깔도 똑같고 그래가지고 헷갈렸나봐. 어떻게 치는 거였지? 기억도 잘 안 나는데? Big city for the simple country life. Found myself a woman that it took for me to be my wife. I was working on the ground, come the sun up to sundown. Hey, I'm trying to make a reputation for a man inside this town. Hard as I try, maybe I just can't. I ain't no up and kind of leaving me. She kissed me one time and she took my heart. Baby, you can love me, you can leave me, I'm on your own start. Yeah, I'm a honky-tonk thug. Well, working 3 jobs, living out of a car. Mama never told me life would get this hard. Running around the world playing my guitar. Baby, you can love me, you can. 원티그리스의 오두막형 텐트를 쳤어요. 원래는 원티그리스의 A형 텐트를 갖고 오려고 했는데 이게 뭐 색깔도 똑같고 하다 보니까 A형 대신 오두막 모양을 갖고 왔는데 뭐 다행히 폴대 2개 들어가는 건 똑같고 근데 이것도 치니까 너무 예쁩니다. 근데 오늘 제가 그걸 가져오려고 했던 이유는 혹시라도 오늘 날이 흐려서 비라도 내리면 안 되니까 캐노피 있는 걸 하려고 했는데 비가 오면 낭패입니다. 안에 내부는 이게 잎이어서 혼자 쓰기에도 굉장히 넓어요. 오두막 모양이 쳐놓으면 굉장히 예쁘거든요. 제가 이것도 좋아하는 텐트인데 굉장히 오랜만에 써보는 것 같아요.
middle of the road. It's just a feeling of a distant melody unknown. I was doing fine. I minded my own business till the day you took me home. You came into my life. 오늘 좀 돌풍이 많이 불어서 볼로 이렇게 다 뽑히지 않도록 고정을 했고요. 여기도 이제 가이라인 설치를 했습니다. 통나무 천연 테이블도 갖다 놓고 바람막이도 쳤고 글을 이렇게 아기자기하게 걸어놨습니다. 김성 랜턴까지 이제 완벽하게 세팅이 다 끝났어요. Be the same again. 아, 드디어 앉아온다. 너무 좋아요. 앉아서 바라보는 앞에 모습입니다. 뭔가 자연인들 사는 터전 있잖아요. 약간 막 이런 거 널브러져 있고 되게 자연 그대로. 확실히 이렇게 탁 트여있으니까 되게 좋다. 근데 오늘 돌풍이 많이 불어서 좀 밤에 좀 걱정되긴 해요. 텐트도 잘못 갖고 와서 그늘막도 하나도 없고. 제가 오늘도 뚜벅이 왔는데 제 비카는 잘 있습니다. 네, 비카 많이 물어보시는데 불멍이 너무 하고 싶어가지고 차박보다는 텐트 캠핑이 더 땡겨가지고 뚜벅이를 왔어요. 이따가 불도 피우고 맛있는 거 해먹으면서 아주 행복한 캠핑을 할 거예요. 미치겠습니다. 건배 짠짠. 너무 시원하고 멋있다. 제가 낮에는 작업을 하는데 땀을 좀 흘렸어요. 그래가지고 노동맥주 너무 맛있습니다. 땀 흘리고 마시는 맥주 맛이 진짜 맛있고요. 딱 모든 작업을 끝내고 이렇게 맥주 한잔 딱 마시면요, 이 맛에 쏠김합니다. 건배짱. I remember the days, all those years ago that never fade away. And I remember your face when you hit the ground. I can recall the time and place on the midnight walk 땀 식으니까 춥다. through the 바람이 old 차는 streets, 것 같아. trying to turn back the clock to the days of old. Back to the days when all the things we knew were made of gold. As the world moves on. 바람이 너무 많이 부는데? 지금 바람이 너무 많이 불어가지고 불꽃도 막 춤을 춥니다. 춤을 춰. 에이, 결국 불씨 때문에 불빵이 났어요. 이거 옷을 갈아입어야겠어. 이거는 6만원짜리 잠바인데 불빵을 당해도 별로 타격이 없습니다. 아까 그거 너무 타격이 있다. 이렇게 하면 바람도 좀 막아주고 불도 좀 모아주고 하는 것 같습니다.
오늘 첫 끼로 연어 스테이크를 준비했습니다. 너무 맛있어요, 진짜. 와, 진짜 맛있다. 소스도 진짜 맛있어요. 너무 부드럽다, 진짜. 제가 지금 첫 끼여서 너무 배고파요. 아스파라거스. 너무 맛있다. 건배. 맛있어. 밖에 지금 바람이 상당히 많이 불고 있어요. 저기 위에서 나무가 막 흔들리면서 엄청 부러웁니다. 여기 뭐 이렇게 걸러주는 게 없고 탁 트여 있어가지고 바람이 직방으로 막 불고 있어요. 이 불도 막 미쳐 날뛰고 있습니다. 돌풍이 너무 많이 불어서 춥고 미치겠습니다. 따뜻하긴 한데 바람만 좀 멈췄으면 좋겠어요. 바람이 너무 많이 불어요. 그래도 너무 맛있고 분위기도 좋고 행복합니다. 이거 새는 거였어.
오늘의 저녁은 갈치구이와 갈치조림, 갈치가 4마리여서 이렇게 나눠서 했고요. 그리고 이렇게 밥도 갓 지은 밥을 하고 있습니다. 잘 먹겠습니다. 와, 갈치조림 국물 한번 먹어볼까? 우와, 아이고, 숟가락이 빠져버렸어. 와, 정말 밥이 잘 됐어요. 오! 너무 맛있어. 갈치살 올려서 와, 밥 리필. 진짜 갈치조림 밥도둑이다, 밥도둑이야. 갓한 밥에 이렇게 올려서 아, 진짜 너무 미쳤다, 진짜. 와, 속살. 오늘은 미르라는 증류식 소주를 갖고 왔어요. 이게 무려 40도짜리 소주여서 일단 원액을 한번 마셔보겠습니다. 짠하겠습니다. 짠! 와우, 40도로 엄청 독해요. 어우, 뭐 이거 마시면 몸이 뜨끈뜨끈해질 것 같은데요? 향이 너무 좋고 맛있어요. 오늘 마시는 이 술은 정부에서 술 품질 인증받은 술이에요. 술 품질 인증제라는 게 있는데 여기 이렇게 마크가 있으면 정부에서 품질을 인증해준 술입니다. 품질을 인증해주는 술 종류는 다양한데 인터넷에 술 품질 인증제를 검색하시면 다양한 주종을 확인하실 수 있습니다. 건배! 저 야경을 보면서 이제 술 한잔 하고 있는데 불멍도 하면서 풍경 보면서 밥 먹으니까 너무 좋아요. 밥도 리필. 밥도 둘이 서로 없네 진짜. 술이 40도니까 토닉워터에 타서 먹으려고요. 짠! 아, 타 먹으니까 진짜 맛있다. 와. 아, 좋다. 안주로 갈치구이 너무 좋다. 술안주로. 고소하니 담백하고 너무 맛있어. 지금 현재 이곳의 분위기예요. 밖에서 밥을 먹고 있는데 불을 이렇게 피우고 있는데도 바람이 너무 많이 불어서 너무 춥습니다. 불도 잘 타고 있는데 바람이 많이 불어가지고 연기도 많이 먹고 있고 바람이 멈추지가 않네요. 저 위에 언덕 산 너머에서 바람이 미친 듯이 하루 종일 불었어요. 그래서 연기도 많이 나고 제가 오늘 눈물 콧물 엄청 흘리고 지금 저 만신창입니다. 만신창이.
attention to sound, the one that's coming from your mouth. Don't mean to turn it upside down, I really wanna hear you out. I can't know how it is to be where you so calmly sit. When I'm further my own, there it is, catching only part of it. To just be, 이거 깜빡하고 키지도 to 않았네. really see something other than just me. 안에 들어와서 바람이라도 안 맞으니까 훨씬 낫다 싶다. Look around, open up to the sound. 가스가 너무 극소량으로 남아서 진짜 약불에 계란 후라이 겨우 하고 있어요. 힘을 내요. 오늘의 아침은 닭가슴살 볶음밥과 가스가 없어서 쥐어짠 계란 후라이 반숙 비벼서 잘 먹겠습니다. 냥이 일로와. 안녕. 너 어제 왜 안 왔어? 어? 어제 오지. 쭈쭈. 어제 엄청 심심했는데 어제 어디 있었어? 어? 아이고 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 아이고. 애교쟁이. Remember to wash your hands. Remember to wash your hands. Every time you've been around there with friends. Remember to wash your hands. Remember to wash with soap. Remember to wash with soap. When you wash your hands after blowing your nose, remember to wash with soap. And count to 20 and leave. Count to 20 and leave. Cover your cup and then wash your hands. And always count to 20 at least. 오늘도 잘 머무르다 갑니다. 다음에 또 만나요. 안녕. Bring it on, sing along to the hand washing song.